จะไขขันต๋ำนานกล่าวไว้ เอามาก่อนใก้ แต่งเป๋นข้าวสาร ขอยกบทเก๊า ไปต๋ามโวหารของเก่าโบราณ หื้อฟังว่าอั้น เป๋นคติธรรมนำมาสอนนั้น มีความสำคัญ แต่ครูบาอาจ๋ารย์ต้านได้จี้จัก หื้อฮู้กั๋นหั้น ไปกามีครอบครัวนั้น ป้อแม่ลูกนา อยู่ร่วมใจ๋หาความสุขต๋ามคัน เก็บเงินได้หน่อ มอกปอแบ่งปัน หิหามาแน่ใส้ โดยความขยันหมั่นเปียรเอาไว้ สะสมหอมได้เมินมา ทำบุญเลี้ยงพระ พร้อมสืบจะต๋า เป๋นมงคลมาดีงามดังอั้น ไม้ก๊ำนั้นนา เล่ามาต๋ามคัน มีปริศนาธรรมบอกไว้ คนในครอบครัว เปิ้งกั๋นแล้วใซ้ จุนเจือโอบอุ้มตวยกา เจริญวุฒิ ได้หันตันต๋า เพราะมีปัญญาจ้วยกั๋นหนอเจ้า ต่างก็หิหาไว้เปื้อลูกเต้า หื้อสืบแตนไปบ่ละ ก๊ำกั๋นนั้นกาเป๋นตี้เปิ้งปะ ในครอบครัวหั้นหนอนาย ผ่อกอยเอาไว้ บ่หื้อจ๋างหาย มีความปลอดภัย สบายใจ๋อั้น ลูกมีปัญญาหาเงินได้หั้น จากก๋านทำงานแน่ละ จุนเจือครอบครัวไปต๋ามภาวะ ก๊ำป้อแม่หั้นตวยมา ตอบแตนกั๋นไว้ บ่หื้อหายนา เกิดเป๋นบุญญาต่อไปภาคหน้า ตางฝ่ายอุดหนุนก๊ำจุนถ่อมถ้า จักร่ำรวยกาแน่นัก ไม้สืบจะต๋านำมาตอบตัก เป๋นปริศนาหั้นหนอนาย พิธีกรรมนั้นย่อมมีความหมาย หื้อญิงและจายมีสุขเตี้ยงมั่น ใจ๊เป๋นอุบายปี้ไปต๋ามคัน ได้ฮักสถาบันอย่างนั้น อยู่ในครอบครัวบ่มีแบ่งจั๊น สามัคคีอันเน่อนาย จักฮ่ำไปนัก ปัญญาบ่หลาย ขอจบบรรยายไว้เหียเต้าอี้ เต้านี้วาดวางลงก่อนแลนายเหย